జై శ్రీమన్నారాయణ. శ్రీమతే రామానుజాయ నమః. 9వ రోజు పాసురం. தூமணி மாடத்து சுத்தும் விளக்கெரிய தூபம் கமலத்துயிலனை மேல் கழ்வளரும் மாமான் மகளே மணிக்கதவம் தாழ் திறவாய் மாமீர் அவளை எழுப்பீரோ உன் மகளதான் ஊமையோ அன்றிச்சிவிடோ அனந்தலோ ஏமப்பெருந்துயில் மந்திரப்பட்டாளோ மாமாயன் மாதவன் வைகுந்தன் என்றென்று நாமம் பலவும் நவின்றேலோ ரெம்பாவாய். ஆண்டாள் తిరువడిగళే శరణం. ఇక ఈ పాసురం అర్థం తెలుసుకుందాం. మాణిక్యములతో నిర్మించిన భవనములో చుట్టూ దీపాలు వెలుగుతూ ఉండగా, అగరుధూపములు పరిమళాలను వెదజల్లుతూ ఉండగా, అతిమెత్తనైన హంసతూలికా తల్పముపై పరుండి నిద్రిస్తున్న ఓ మేనమామ కూతురా, మణిమయ ప్రభలతో ప్రకాశిస్తున్న నీ భవనపు గడియం తీయవమ్మా. ఏమమ్మా మేనత్త, నీవేనా మమ్మ నిద్రలేపు. నీ పుత్రిక మోగదా, చెవిటిదా, లేక బద్ధకస్తురాలా, లేక ఆమెకు ఎవరినలా కావాలి ఉంచారా, లేక ఇంత మైమరిచి నిద్రించుటకు ఏమైనా మంత్రించి ఉంచారా? ఆమెకు ఏమైనది? నిద్ర లేచుట లేదు. మహామాయావి మాధవ వైకుంఠవాస అని అనేకమైన తిరునామాలను వినిపిస్తున్నా కూడా ఆమెకు వినబట్టలేదా ఏంటి? ఇంకనూ లేవదేమి? అన్ని సంపదలతో తొలదూగుతున్న తన చెల్లిని గోదాదేవి నిద్ర లేపుతోంది. ఇక ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి మీ వాళ్ళందరికీ షేర్ చేయండి. తిరిగి రేపటి రోజు పాసురంలో మళ్ళీ కలుసుకుందాం. నమస్తే.